ހެޔޮ އެދުންތައް ރާއްޖެއާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ފޮނުވަމޭ. ތަރައްޤީއާ ތަމައްދުންގެ މުޅިން އާ ދޮރުތައް ދިވެހިންނަށްޓަކާ ތަނަވަސްވެ، ރޯދި ބަރަކާތާ ތިޔާގިކަން ދިވެހި ރައްޔިތުންނަށް އިތުރުވެ، ދިރިއުޅުމުގެ ނުތަނަވަސްކަމާ ހާސްކަން ނެތި ފިލާ ގޮސް، މި ރާއްޖޭގަ ބާއްޖަވެރިކަން އާއްމު ވެދިޔުމަށް މީލާދީ ސަނަތުން 2009 ވަނަ އަހަރު މިންވަރު ކުރައްވާށިއޭ. އަދި އަޅުގަނޑުމެންގެ ޤައުމީ އުއްމީދުގަ ކުލަޖެހި، އިޤްތިޞާދަށް ދިރުން ލިބި، ރައްޔިތުންނަށްޓަކާ ހިންގަން ފަށާ، އެންމެހާ މަޝްރޫޢުތަކުގަ ފުރާނަ އެޅިގެންދާ އަހަރުކަމުގަ 2009 ވަނަ އަހަރު ލައްވާށިއޭ.